ระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ตี้จะต้องได้พักได้ลาช่วงแรกนั้น ก็เพราะว่ามีสถานีแถมนึ่งสถานีตี้เปิ้นฮับสัญญาณชั่วโมง บ่าย 3 เถิง 4 โมง ก็จะต้องได้คั่นรายก๋าน ลาญาติโยมตี้เปิ้นฟัง 89.50 บ้านทุ่งเรดิโอ ต๋อนนี้เฮาก็อยู่ตวยกั๋นไปแถม 1 ชั่วโมง ญาติโยมตี้ฮับฟัง 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วก็ตี้ 91.50 วิทยุชุมชนคนนาน้อย อนุโมทนาสาธุกับทุกท่าน ญาติโยมทุกคนตวยเนาะ ตี้ยังอยู่ตวยกั๋นนี่ บางท่านก็เกียมตั๋ว จะไปเซาะของกิ๋นของหว่า ข้าวน้ำข้าวแลง บางตี้ก็ฝนตก ตะกี้อาตมาภาพไปสันป่าตอง ปิ๊กมาก็ห้ำฝนนะ เออ เผื่อเข้าเขตดอยหล่อนี่ ฝนบ่มีแล้ววะ เออ นั่น เป๋นพื้นตี้อับฝนน่ะ อับฝนแต่ไม่อับจนเนาะ ญาติโยมเนาะ ได้คิวเตื้อวะ เมืองฝางเปิ้นตกไปหลายรอบ แต่ว่าเนี่ย ญาติโยมตางเวียงป่าเป้าเนี่ย เปิ้นบอกว่า โอ้ ก้าตะวานี่ตกสามรอบละ แล้วแต่กี้นี่เปิ้นก็ตกแล้วนะ เวียงป่าเป้านี่มืดครึ้ม มืดก็ตก มืดก็ตกอี้นะ เดี๋ยวนี้ตั้งเข้ามาตางอันอินทนนท์นี่ ก็นึกว่าจะมาตางเพ อ้อมไปตางแม่วางเปิ้นเหียวอะ เออ ไปตกตางปู๊นเนี่ย เดี๋ยวก็ได้ไปหยอดตางปู๊นน่ะ ตางแม่แตงแม่ริมบ่เนาะ ได้ไปหยอดตางปู๊นน่ะ โอ้ ก็เป๋นไปต๋ามสภาพดินฟ้าอากาศเนาะ ไปต๋ามสภาพแวดล้อม ดินฟ้าอากาศ เถิงเวลาเปิ้นจะตก ตึงจะตก ฟ้าฝนนี่ใผห้ามได้หรอก จะตกก็ตึงตกเนาะ ถ้ามันจะตกมันตึงตกอี้นะ เอาละเนาะ ศรัทธาญาติโยมท่านตังหลาย ตะกี้อู้กั๋นค้างไว้ หลายท่านโทรมาแล้วก็อาตมาก็เฮ่งปิดสายเหีย อินดูเปิ้น อันนี้ก็จะหื้อโทรมาแถมสักหน่อย ประมาณสามสี่ท่านเนาะ ไปเถิงเวลา 4 โมง 15 ก็ค่อยมาอู้ธรรมะต่อ เอา ตะกี้ใผโทรแล้วก็ได้ตัดคั่นรายก๋านไปก็จะไปน้อยใจ๋ กดโทรมาแถมใหม่ตี้ 0998366322 0998366322 ฟังอยู่ก่อ ชัดก่อ อี้นะ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาครับตุ๊ลุง อ๋อ โควิดกะ โยมโควิดกะ ครับ ตั้งแต่ต๋อนตะกี้ครับ ปล่อยหื้อเปิ้นโทรไปก่อน ป้อ เดี๋ยวหลังห้ามได้คิวแล้ว วันนี้ตกสองห้าแล้ว มันต๋อนตะกี้ตุ๊ลุง โอ้ ตะกี้นี่นะ ครับ เมื่อบ่ายโมงเกิ่งนะครับ นั่น ตกมาอย่างหนักเลยครับ โดยหล่อนี่แดดแช่แล่เนี่ย เออ ตุ๊ลุงว่ามืดตางดอยอินทนนท์นะครับ เรื่องหลังถ้ำเนี่ย ตัวอย่างแล้วก็สองห้า สามห้า ตึงติด มันรู้เนี่ยมัน โอ้โห โดยหล่อบ่มีสักหน่อย ข้ามไปหั้นเนี่ย เอาข้ามไปไหนเอ้ยตุ๊ลุง อันน่ะ ถ้าลืมปิ้นจะใครก็บ่ฮู้นี่ มันจะถึงคิววันพูกกับโมก ตังปู๊นน่ะ ตุ๊ลุง จังไงรถหลังข้ามแล้วมันก็ไปหาโดยหล่อนะ มันแน่เนาะ ครับ โมทนา เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับ เออ เด้อ ยินดี ครับ ไหว้สาครับ ฟังตี้ 98.75 ดอยหลังถ้ำบ้านโฮ่ง เจริญปอน จ้า จากตางใด บ้านห้วยไค้เจ้า ห้วยไค้ ห้วยไค้สันทราย บ่อน้ำมันเจ้า อ๋อ ห้วยไคร้ ห้วยไคร้บ่อน้ำมันฝางปู๊นกา แม่ เจ้า อ๋อ ไก๋โลเนี่ย ห้วยไคร้ เจ้า ปู๊นน่ะ โอ้ นอนฟังอยู่ นอนฟังแน่ ฟัง ฟังวัน กดก็บ่ได้ ดีแล้วกะ โอ้ แม่แสงล่าเนาะ เจ้า ฝนก็บ่ตกเนาะ โอ้ บ่มีเหรอ ด้วยหล่อนี่นะ ใจเย็นๆ เน่อ เย็นไว้โยมเนาะ วันนึ่งมันได้ตก ตี้แม่เขาตก ตกเมื่อคืนตึงวันเจ้า สองสามคืนมาละ โอ้ เปิ้นม่วนกา จุ่มเย็นกา มันหลอน มันหลอนเอาเมื่อคืนน่ะ ก็ดี ตกเมื่อคืนเมื่อวันทำงานเนาะ เจ้า แม่แสงล่า ปัญโญใหญ่ ปัญโญใหญ่นี่ ตังนามสกุล ตังเวียง ตังสันป่าตองนี่ก็มีเหมือนน่ะ ปี้น้องตังเพมีก่อ ตังบ้านธิพุ้นเจ้า บ้านธิ บ้านทาพุ้นน่ะ บ้านธิ อ๋อ บ้านธิละปูน น่ะ บ้านธิละปูนเนาะ เจ้า โมทนาเน่อแม่ มันก็ ปี้น้องมันก็สืบมาหลายอยู่อะเนาะ สืบกั๋นไป ลูกหลานกั๋น เจ้า เจ้า แผ่วงศ์ตระกูลไป โมทนาแม่แสงล่า ปัญโญใหญ่ เจ้า อันนี้อยู่ห้วยไคร้ บ่อน้ำมันฝาง เจริญปอน ไหว้สาเจ้า จากตัง เวียงฝาง แจ้งหัวลิน เวียงฝาง อ๋อ เจ้า แจ้งหัวลินกะ เจ้า เมืองฝางไง ได้ยินชัดดีก่อ เจ้า ได้ยินชัดดี แจ๋วดีเนาะ เจ้า ฝนก็บ่ตก แดดเส้นแล่เนี่ยค่ะ เดี๋ยวนี้แดด ตกเมื่อคืนปู๊นกา เมืองฝางอะ เจ้า เปิ้นจะได้คิวเมื่อคืนอี้เนาะ ตกแต่คืน แต่เมื่อวัน วันนี้บ่ตกเลย จุ่มเย็นก็ยังแควนอยู่ แม่เขาได้ตก เจ้า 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 แล้วรอนี่ได้เป๋นเกิ่งเดือนแล้วนี่ อ๋อ ต้นไม้เหี่ยวหมด หญ้าต๋ายหมดนี่ บ้านแห้งเมืองแล้ง เออ นั่นกะ โอ้ ใช่ ได้ตั้งจื้อใหม่ บ้านจุ่มบ้านเย็น บ้านเย็นกิ๋นไก่อี้เหรอ เออ นั่นกะ ถ้าได้ตั้งจื้อใหม่ บ้านทุ่งลังแล้งอี้กำหัว เจ้า โมทนาเน่อ เจ้า สาธุ ไหว้สาเจ้า เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่บุญพิน โรงพยาบาลลานเจ้า บุญพิน ตังเวียงแพรก โรงพยาบาลลานนาตกไปสองเตื้อ ตกจัดนักเลยเจ้า โอ้ ยั้งแล้วกำเดี๋ยวนี้ เจ้า ตก หญ้าต๋ายจะมาเจอต้านพระครู ผักไม้ไส้เจือตี้กิ๋นได้จะไปต๋าย เออ เนาะ เจ้า เดี๋ยวได้คิวมันจึงจะไปลง เออ มันตกอยู่ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ฟังอยู่เจ้า โมทนา สาธุ แม่บุญพิน สาธุ โรงพยาบาลลานนา แม่บุญพิน เจริญปอน เจริญปอน เออ วิดวิดวุดวุด โยมกด โยมกดสายซ้อน เอา ได้สักห้าสายก็เอาละ เพราะเดี๋ยวนี้ 4 โมง 13 0998366322 แม่แจ่มยังดักวิทย์หะ โทรบ่ตันนะแม่แจ่ม ก็เตื้อเปิ้นจังมาสุดท้ายนะ แม่แจ่มเนี่ย เจริญปอน เจ้า เจ้า ท่านพระครูเจ้า จากตังใด โทรจาก จากแม่ขันแก้ว แม่อายป่าแดงเจ้า อ๋อ แม่อายเนาะ เจ้า แม่อาย โทรกูเจ้าแบบมันบ่ติดนะท่าน วันนี้จับ ถ้าบ่ได้ฟังต๋อนบ่ายนี่บ่ได้โมโหเนาะ เออ ว่าพระศรีวลีเปิ้นอยู่ในต๊องตึง 7 นั่นกา เดือน นั่นกา อันผู้มาฟังแถมนะ เจ้า ผู้ฟังแถมเจ้า โอ้ จะเข้มข้น ได้เอาผู้นะ เออ เข้มข้นไปติ๊กๆ นะ เนอะ เจ้า เข้มข้นอะ เออ สา แม่เพชรป่าแดงนี่ก็มาตกเมื่อคืนนะท่าน ตกเมื่อคืน เมื่อวันนี่ก็ตกนะ ดี เมื่อวันเฮาทำงานเนาะ เจ้า ตกเมื่อคืนก็ดีอะ เจ้า สาธุ ฟังอยู่ทุกรายการ สาธุ เจ้า กราบไหว้สานะเจ้า อยู่ดีมีสุข อ้าว เอาสุดท้าย สายสุดท้าย เจริญปอน ไหว้สาเจ้า อ้าว โทรจากตังใด แม่ประภา ต้าจ๊าง เวียงหนองล่องเจ้า อ๋อ ต้าจ๊าง เวียงหนองล่อง เจ้า เจ้า แม่บัวคำ สีดา ต้าจ๊าง เวียงหนองล่อง อัน ได้ยินถี่ก่อแม่ แม่ ได้ยินถี่ก่อ เจ้า ได้ยินเฮาถี่ก่อ เจ้า ได้ยินเฮาดีก่อ แม่ไปเมาฟังวิทยุก่า ฟังเฮาก่ะ เจ้า ได้ยินชัดดีก่อ ได้ยินชัดดีเจ้า เดี๋ยวเนี้ย 98.75 นี่นะ เจ้า เวียงหนองล่องชัดเจนเนาะ เวียงหนองล่องชัดเจนเจ้า ฟังมันฟังก็ม่วน แต่ม่วนเนาะ เออ วันพูกมาต่อแหมเน่อ พูกฟังต่อแถม พูกต่อแถม ตึงวัน ดีละก่ะ ดีละก่ะ ฮู้ตี้แล้วเนาะ ฮะ ฮู้ตี้แล้วเนาะ เจ้า ฮู้ตี้แล้ว เออ เอียดสลัก เอาสีหมายไว้ เอาสีหมายไว้เนาะ เจ้า หมายไว้แล้ว เออ เออ สาธุ เจ้า เอาจบตี้เวียงหนองล่อง พักสาย 4 โมง 15 16 นาฬิกา 15 นาที ขอบคุณเน่อ ญาติโยมตี้โทรมาแจ้งผลก๋านฮับฟัง นึ่ง โยมโกวิท ดอยหลังถ้ำบ้านโฮ่ง สอง ห้วยไค้ จากบ้านโฮ่งสดไปฝาง โอ้ ห้วยไค้ บ่อน้ำมันฝางปู๊น สาม ก็แจ่งหัวรินเมืองฝาง สี่ จากเมืองฝางก็เข้าเวียงเจียงใหม่ โรงพยาบาลล้านนา จากโรงพยาบาลล้านนาก็ไปแอ่วแม่อาย ป่าแดง แม่ขันแก้ว จากแม่อายก็มาเวียงหนองล่อง ปะโธ่ โอ้ ประเด็นนี้เป๋นว่าคนก็ฟังกั๋นนักกั๋นหลายอยู่ เวลาเมื่อแลง ตะวันใก้จะตกดินละ แต่ก็ฮ้อนปอสมควรนะญาติโยมเนาะ ฮ้อนก๋ายจะไปฮ้อนใจ๋ เอามาฟังนิทานธรรม นิทานธรรมเรื่องเห็นกงจักรเป๋นดอกบัว นั่น เป๋นชาดกเน่อนี่นะ ชาดกจื้อว่า มิตตวินทุกะชาดก หลายท่านอาจจะเกยได้ยินแล้ว ก็ได้ยินเพิ่มเข้าไปแถม อาจจะได้ยินครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ต๋นอื่นเนาะ ก็เล่าไป วันนี้ก็มาฟังอาตมาภาพเล่าต่อเพิ่มเติมเนาะ เห็นกงจักรเป๋นดอกบัว มิตตวินทุกะชาดก เป๋นนิทานธรรมเน่อนี่นะ ในธรรมบท เรื่องเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ ในอดีตกาลตี้เมืองปาราณสี มีป้อจายคนนึ่งจื้อว่ามิตตวินทุกะ เขาก็เป๋นลูกบ่าวของเศรษฐีประจ๋ำเมืองปาราณสีเนี่ย แล้วก็ได้เป๋นลูกเศรษฐีก็เป๋นคนลึกหั้นนี่ เป๋นคนดื้อ เป๋นคนดื้อรั้น บ่เจื้อฟังป้อแม่ได้ใจ๋กั๋นเนาะ เออ เกิดมาแล้วก็มาจับอะ อันนี้แจ้งมาจะมืดไปเหรอกั๋นนี่ โอ้ อุตส่าห์มาได้เป๋นลูกเศรษฐี บ่ฟังกำป้อกำแม่ คบคนพาล ทำตั๋วเหลวไหล บ่มีศีล บ่มีธรรม แล้วก็บ่มีความเลื่อมใสในพระพุทธศาสนา ในขณะตี้ป้อแม่นี่ยังมีชีวิตอยู่ เปิ้นก็บำเพ็งเนาะ อยู่ในศีล อยู่ในธรรม เลื่อมใสตั้งมั่นในพระศาสนา ทีนี้ต้านเศรษฐีผู้เป๋นป้อก็เถิงแก่กรรมไป มิตตวินทุกะก็ทำตั๋วเป๋นนักเลงแหมแล้ว เป๋นตี้ปวดหัวของแม่ สร้างก้าเรื่องเดือดร้อนมาหื้อแม่ตลอดนะ ทำตั๋วเป๋นบ่น่าฮักนะ มีเตื้อนึ่งญาติโยม เป๋นวันอุโบสถ ก็คือวันศีลใหญ่ ศีล 15 ค่ำนี่นะ แม่ก็ใค่หื้อลูกเนี่ยกลับเนื้อกลับตั๋วเป๋นคนดี ก็เลยจ้างหื้อไปวัด ไปถือศีลตี้วัด จ้างตึงปันก่อนนะ ศรัทธาญาติโยมต้านตังหลาย ลูกก็เมื่อได้ฮับก้าจ้างจากแม่ ก็เดินทางไปวัดเหมือนกั๋น แต่บ่ได้ฮักษาศีลเน่อ ไปหลับอยู่แจ่งศาลาปู๊น สบายใจ๋ ตกมาเจ๊า ก็ไปนอนวัดนั่นนะ ไปนอนแต่ว่าบ่ได้นอนไหว้พระสวดมนต์ บ่ได้นอนปฏิบัติหยัง ไปนอนแต๊ๆ นี่นะ เมื่อเจ๊ามาก็ปิ๊กบ้าน ต่อมามิตตวินทุกะนี่ ใค่จะเอาสินค้าไปขายต่างบ้านต่างเมือง แม่ก็ผ่อว่า เออ ลูกเฮานี่จะยากก้า เยียะหยังจะลุกวะเนี่ย ก็ฮู้อยู่ ลูกเฮานี่แถมลุกอะ อี้นะ บ่ลุกแต๊ นอนหลับอยู่หั้น ปอขวาย บ่ลุกแต๊ เยียะหยังบ่ลุกแต๊นี่นะ แม่ก็หันว่า เออ คนอย่างลูกนี่ คงจะเยียะหยังบ่เป๋นมรรคเป๋นผลอะนะ ยาก ด้วยความเป๋นคนตี้บ่เอาเถ้าเอาถ่าน แม่ก็เลยห้ามว่า เออ จะไปต่างบ้านต่างเมืองนี่บ่ดีก้า ลูกบ่ไปอะบ่ เพราะก๋านเดินทางไปต่างบ้านต่างเมืองนี่ จะต้องไปปะกับอุปสรรคต่างๆ นะ ดีบ่ดีก็ ลูกจะเอาตั๋วบ่รอดนะ ไปสบอันตรายก็จะ โอ้ ลูกจะมาได้เจ็บได้เป๋นเน่อเนี่ย ด้วยความฮักลูกนะ แม่ก็อ้อนวอนวิงวอน หื้อลูกเนี่ยล้มเลิกความคิดนั่นเสีย บ่ต้องไปละ ก๊าขายต่างบ้านต่างเมือง อยู่กับแม่เนี่ย อี้เนาะ มิตรวินทุกะอันเป๋นลูกก็บ่สนใจ๋กำขอของแม่นะ อันนี้คนดื้อเหลือกำ อี้เนาะ ยังดึงดันตี้จะไปหื้อได้ ตึงจะไป ผมตึงจะไป อี้เนี่ย ไอ้แม่บ่ถ้ามาห้ามผม นี่เนี่ย บ่ไปอะบ่ลูก เนาะ ป้อเจ้าก็บ่มีแล้วเนี่ย อยู่กับแม่เนี่ย อีแม่ก็เฒ่าแล้วเองนะ จะไปติ๊กๆ โอ้ ผมจะไปหาประสบก๋ารณ์ อี้เหรอ อยู่บ้านนี่บ่ได้หยังอะ บ่ได้หยังจะได้ก็มีไปเป๋นลูกเศรษฐี จะไปติ๊กๆ เก้าจะไป 10 จะไป กึ๊ดดีๆ ก้าลูกเฮ้ย อี้วะ ทีนี้แม่ก็ไปยืนขวางประตู๋ เปื้อตี้ว่าบ่หื้อลูกไป ฝ่ายลูกก็บ่ปอใจ๋อะ แม่มาขวางประตู๋ ศรัทธาญาติโยมตังหลาย ก็ปัดหน้าแข้งเนาะ ปอกแข้งแม่ ศรัทธาญาติโยม แม่ก็ก้นลงกับก๋องกับปื๊นเนี่ย ทีนี้ก็แม่ก็ โอ้ เจ็บแข้งเนาะ เพราะว่าลูกนี่ก็เอาตี๋นไปยันหน้าแข้งแม่ ก็แม่ก็ก้นลงหั้นนะ เจ็บแข้ง นั่งลงหั้นก็บีบไปตวย เจ็บไปตวย โอ๊ย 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 แตนตี้มิตรวินทุกะจะเหลียวมาผ่อแม่ มาดูแลแม่ ก็เฮ่งเตียวไปตังหยังตังหยังเนาะ โอ้ บ่มีน้ำใจ๋นี่ จะมาดูแลแม่ แม่เจ็บอยู่หั้นยังบ่มาผ่อเตื้อนะ ตัดสินใจ๋ออกเดินทางไปละ ก๋านเดินทางนี่ก็เดินทางไปตางเฮือเนาะ ท่านผู้ฟังญาติโยม เขาก็ลงเฮือไปแหละ ข้ามน้ำไป ไปกับหมู่ป้อก๊าคนตังหลาย ไปก๊าไปขาย ผ่านไปได้ 6 วัน มาเถิงวันถ้วนเจ็ดนี่ โอ้ ศรัทธาญาติโยม เฮือนี่ก็ขัดข้อง แล่นต่อไปบ่ได้ ขัดข้องบ่มีสาเหตุ หมู่ป้อก๊าใต้ก๋งก็พิจารณาก็ปากั๋นเจื้อว่า เออ เฮือตี้บ่สามารถจะแล่นไปได้นี่คงจะขัดข้องสักอย่างนึ่ง แสดงว่ามีคนบาป มีกาลกิณีมาอยู่บนเฮือเฮาเนี่ย ในตี้สุดก็จกเบอร์ก่ะ จกไม้สั้นไม้ยาว คัดเลือกคนบาปในก๋านจับฉลาก ทีนี้จกกี่เตื้อกี่เตื้อก็มาตัดนายเนี่ย นายมิตรวินทุกะเนี่ย เออ นั่น ก๋ายเป๋นคนบาปแต๊ลูนี่ จับฉลากครั้งตี้นึ่งก็มาตกตี้ตั๋วเขาเนี่ย ครั้งตี้สอง ครั้งตี้สาม จกแล้วจกแถม เอาไปเอามาทุกคนก็เลยลงความหันว่า นายมิตรวินทุกะเนี่ย เป๋นกาลกิณี เป๋นคนบาป อันนี้ก็ต้องขับไล่ลงเฮือไปละ เอาใส่แปลอยน้ำ นายมิตรวินทุกะผู้ตี้บ่เจื้อฟังกำแม่ ก็โดนยับลอยแพ ต้องไปเผชิญกับโชคชะตากลางทะเล โอ้ ทะเลนี่โดดเดี่ยวเหรอ น่ากลัว เวิ้งว้าง บ่หันฝั่ง มีไหนก็บ่ฮู้ ลอยแพไป บ่มีทิศทาง ทีนี้ก็ไปติดเกาะแห่งนึ่งอยู่ก๋างทะเล มิตตะวินทุกะก็ขึ้นไปบนเกาะ บนเกาะนั้นก็มีเปรตเนาะ โอ้ มีเปรตอาศัยอยู่ นายมิตตะวินทุกะนี่เข้าไปอยู่กับบรรดาหมู่เปรต เปรตนี่จื้อว่านางเปรตเวมานิกาเปรต ก็มีลักษณะคล้ายกับคน เมื่อวันเป๋นคน เมื่อคืนเป๋นเปรต อันนี้นะ แถลงก๋ายได้ โดยผลกรรมของตี้เขาทำไว้ ก็อยู่กับหมู่นางเปรตหมู่นี้ จ๋นอิ่มหนำสำราญเนาะ เนี่ย แล้วก็ยังบ่ปอ นะ ใค่กระหายไปเรื่อยๆ ต่อมาก็ไปตี้อุสุนะนรก นะ เขาก็หันเปรตใส่ต๋นนึ่ง เปรตต๋นนี้ก็มีกงจักรหมุนไปตี้หัว หมุนติ้วติ้วติ้ว ทีนี้นายมิตตะวินทุกะหันเข้าใส่ โดยผลกรรมบังต๋าเนาะ หันกงจักรตี้หมุนหัวเปรต เปรตต๋นนั้นมันเจ็บนะ เพราะว่ากงจักรหมุนนะ เลือดไหลย้อยโซะโซะโซะ แต่นายมิตตะวินทุกะ กรรมบังต๋าหันว่าเป๋นช่อดอกบัว สวยงามใค่ได้ ก็เลยเตียวไปขอ เปรตต๋นนั้นก็บอกว่า อันนี้บ่ใจ้ดอกบัวนะ มันบ่ใจ้ดอกบัว มันเป๋นกงจักร จะเอาไปเยียะหยัง นี่เนาะ นายมิตตะวินทุกะ หน้ามืดต๋ามัว หันกงจักรเป๋นดอกบัว ก็ขอ เอามา เอามา ไอ้เนี่ย ผมจะเอานะ เอามาเนี่ย ขอเต๊อะ ขอเต๊อะ ไอ้เหรอ บ่ได้นะ อันนี้มันเป๋นกงจักรนะ นี่เนี่ย ข้านี่เจ็บ มันจะต๋ายเนี่ย เลือดไหลย้อยเนี่ย เออ เอาไปเยียะหื้อ นี่เนาะ จะเอาอยู่ติ๊กๆ มิตตะวินทุกะนี่ เปรตนี่ก็รำคาญก่ะ ศรัทธาญาติโยม เออ พิจารณาแล้วก็ โอ้ มันถ้าจะเป๋นกรรมเป๋นเวรของเขาอะ เอ้า ใค่ได้ก็เอาไป อี้นะ มิตตะวินทุกะนี่ฮับกงจักรมา ตี้ตั๋วเองนึกว่าเป๋นดอกบัว เอามาใส่หัว ก็เลยจะต้องตกมรณกนะ ทั้งตี้มีชีวิตอยู่ โอ้ ได้ความตุ๊กข์ยากลำบาก ทีนี้โดนกงจักรนี่หมุนหัวอยู่ติ้วติ้วติ้ว เจ็บหัวนะ เลือดย้อยโซะโซะโซะ เตวบุตรองค์นึ่ง ซึ่งเป๋นโพธิสัตว์เจ้า เปิ้นได้มาปบเข้าใส่ มิตตะวินทุกะก็ถามเตวบุตรว่า เออ ข้าทำกรรมอะหยังหาวะ เถิงมามีกงจักรหมุนบนหัวนี่ เจ็บหัวนี่ เลือดย้อยโซะโซะโซะนี่ เตวบุตรต๋นนั้นก็บ่ตอบ แล้วก็ย้อนถามว่า ก็ตั๋วเธอน่ะละทิ้งปราสาท มาอยู่ตี้นี่เปื้ออะหยัง เป๋นเถิงลูกเศรษฐีอะ มิตตะวินทุกะก็ตอบว่า ข้ามาตี้นี่ก็เพราะว่ามาก๊ามาขาย ออกบ้านออกจองมา มาก๊ามาขายก็ใค่ได้สมบัติหื้อนักๆ ขึ้นไป เตวบุตรก็สอนว่า เออ ตั๋วเธอเนี่ยมีความอยากบ่สิ้นสุด ถูกตัณหาอวิชชามาบังต๋า มีความทะเยอทะยาน ถูกอวิชชาครอบงำเสียแล้ว กงจักรตี้อยู่บนหัวเธอนี่ ก็คงจะอยู่ตี้นี่ตลอดไปเลย ว่าแล้ว เตวบุตรโพธิสัตว์เจ้าก็หายแวบไปวิมานของต๋น ส่วนมิตตะวินทุกะ จะต้องตุ๊กข์ทรมานเนาะ โดนกงจักรปั๊ดตี้หัวหมุนจ๋นจ๋นจ๋น บ่หยุดบ่หย่อน จ๋นกว่าจะสิ้นกรรมไปเลยนะ ต้านผู้ฟัง จบลงไปสำหรับนิทานธรรมชาดก นิทานเรื่องนี้มีคติสอนใจ๋อยู่สามข้อ ข้อตี้นึ่ง อย่าหันกงจักรเป๋นดอกบัว หันชั่วเป๋นดี หันดีเป๋นชั่ว หันผิดเป๋นชอบ อันนี้คือหันกงจักรเป๋นดอกบัว ข้อตี้สอง คนตี้บ่เจื้อฟังกำป้อกำแม่ ชีวิตจะย่ำแย่ทุกขณะ สาม คนตี้ทำร้ายป้อแม่ ต้องตกมนรกทั้งเป๋น ก๋านทำร้ายนี่บ่ได้หมายเถิงทำร้ายร่างก๋ายอย่างเดียว ทำร้ายจิตใจ๋ หื้อป้อแม่ได้กึ๊ดหนัก หื้อป้อแม่บ่สบายใจ๋ ได้ไห้ย้อนลูก บ่ใจ้ไห้เพราะความสำเร็จนะ ถ้าเฮาว่า เออ ไปฮ่ำไปเฮียน จบหั้นจบนี่ ได้หน้าตี้ก๋านงาน แต่งงานแต่งหยังไป อันนี้เปิ้นไห้ปีติดีใจ๋ บ่เป๋นหยัง อันนี้เป๋นบุญเนาะ แต่ถ้าไป ป้อแม่มาไห้ย้อนลูก เดี๋ยวก็สร้างเรื่องสร้างราว บ่แป๊ต้องฮอด ก็เดี๋ยวก็เอาใบนั้นไปไถ่เอา ก็เดี๋ยวก็ได้ไปขอเอา โอ้ เฮียนสูงเสียเปล่า เอาป้อแม่ขึ้นลง ขึ้นลงโฮงพัก อย่างเปิ้นเข้าห้องน้ำ อย่างอี้นี่บ่ดีเนาะ ลูกหลานตังหลาย เอามาผ่อข่าวนี่ ออกข่าวมา ลูกทรพี อี้วะ ตี๋แม่ บุบแม่ ขอตางค์กิ๋นเหล้าบ่ได้ ไปเสพยา โอ้ บางข่าวนี่เถิงขั้นฆาตกรรม ฆ่าป้อฆ่าแม่เนี่ย ตกมนรก อนันตริยกรรม นะ แล้วตกมนรกทั้งเป๋นตวยนะ นี่ นะ โอ้ บุพการีนี่ ป้อแม่เฮานี่นะ เป๋นอรหันต์ของลูกหรอก อันนี้ลูกก็จะต้องเจื้อฟังกำเปิ้น เปิ้นบอก เปิ้นสอน เปิ้นว่าอะหยัง เถิงแม้เฮาจะถูกก็จ้างเต๊อะ เฮาจะไปเถียง นะ คนเถียงป้อเถียงแม่นี่นะ ปากเหม็นลูก คนปากเหม็น เพราะว่าเถียงป้อเถียงแม่ เออ แล้วเนี่ย บ่ถ้าไปถือคุณธรรมอย่างอื่นแล้ว ป้อแม่บ่เคารพนับถือ แล้วจะไปเคารพนับถือใผแถม เออ เฮาสังเกตเนี่ย คนตี้เปิ้นจะฮับเข้าทำงานนี่ เปิ้นก็ผ่อกตัญญูนี่แหละ คนไหนตี้บ่กตัญญูต่อป้อต่อแม่นี่ โอ้ บ่ทันฮับเข้าทำงานนะ ป้อแม่ยังบ่ดูแล ยังบ่ผ่อก๊อย ไปทำงานอย่างอื่น มันก็จะเจริญได้จะใดเนาะ ท่านผู้ฟังญาติโยม ก็เหมือนเรื่องตี้เล่าหื้อฟังเนี่ย อย่าเห็นกงจักรเป็นดอกบัว นะ 4 โมงกับ 33 นาที เอาแหมเรื่องบ่ เวลามีปะเลอะอยู่ โธ่ บ่ใจ้จบง่ายอะ ปะเลอะปะเต๋อ เรื่องนี้มีปะเลอะ อ่าฮะ เอาจ๋นเสี้ยงอายุขัยของอาตมาก็ เรื่องธรรมะก็ยังมีอยู่ตลอด บ่มีปัญหา ธรรมะนี่มีปะเลอะเนาะ ศรัทธาญาติโยมท่านสาธุชนท่านผู้ฟัง เอา มาว่าต่อ อันตะกี้เป๋นหันกงจักรเป๋นดอกบัวเนาะ อันนี้ก็เรื่องนี้ก็ปอให้ปอดี อันนี้เป๋นเรื่องเกี่ยวกับธรรมะ ธรรมะตี้จะนำมาเล่าหื้อญาติโยม วันก่อนนั้นเอาหยัง ทีฆาวุ เนี่ย ต๋อนนี้ก็จะเอาเรื่องราวตี้ในเวลาตี้จ๋ำกัด ผ่อเวลาแล้วก็คงจะปอดีปอดีนะ เอาเรื่องของป้อก๊าขี้โลภ ป้อก๊าขี้โลภนี่เป๋นอย่างใด ญาติโยมท่านตังหลาย ป้อก๊าขี้โลภ โพธิสัตว์เจ้าเกิดเป๋นป้อก๊า โดยได้เป๋นหัวหน้าป้อก๊า แล้วก็ปาป้อก๊าตังหลายเอาสินค้าไปขายตางบ้านตางเมือง จื้อชาดกนี่เปิ้นว่าป้อก๊าละโมบโลภมาก มหาวณิชชาดก มหาวณิชชาดก ก็คือป้อก๊าโลภมาก มีเตื้อนึ่งโพธิสัตว์เจ้าก็ปาป้อก๊าไปก๊าไปขายต๋ามถิ่นต่างๆ ก็มีป้อก๊าบริวารเถิง 500 แล้วก็เอาล้อไปแถม 500 ขนสินค้าไปต่างเมือง ก๋านเดินทางครั้งนั้นก็มีความผิดพลาดเกิดขึ้น หลงไปเข้าในถิ่นกันดาร บ่มีน้ำละ อดอาหารกั๋นแทบต๋าย ต่อมาป้อก๊าเหล่านั้นก็เดินไปปบต้นไทรใหญ่ ต้นไทรนี้ก็มีพญานาคอาศัยอยู่ ก็เลยจวนกั๋นพัก ปลดงัวออกจากล้อ แล้วก็ป่อยงัวไปกิ๋นหญ้ากิ๋นน้ำ พักหายเหนื่อยอยู่ปื้นเก๊าไม้ ตั้งขบวนกองเกวียนเรียงรายรอบ แล้วก็จวนกั๋นพักผ่อนตี้ปื้นเก๊าไม้ด้วยความสุขสำราญใจ๋ ต้นไม้ใหญ่ใบหนา ก็บ่ใจ้ใหญ่ธรรมดาเนาะ ใหญ่พิเศษ ก็แผ่กิ่งก้านออกไปเถิงขนาดว่าหื้อคนได้อยู่อาศัยเถิง 500 คนน่ะ แสดงว่าต้นไม้ใหญ่พอสมควร ทีนี้พญานาคพร้อมกับบริวารอาศัยอยู่ตี้ต้นไทร หันป้อก๊ามาพักอาศัยก็เกิดความเอ็นดู ก็เลยดลบันดาลหื้อว่าป้อก๊าจะมีความสุขกั๋นโดยทั่วหน้าอี้นะ เมื่อหมู่ป้อก๊าคลายความเหนื่อยแล้วก็ต่างปากั๋นยืดเส้นยืดสาย ทีนี้ก็ใค่อยากกิ๋นน้ำนะ หมู่ป้อก๊าจ๋ำนวนนึ่งก็จวนกั๋นไปตัดกิ่งต้นไม้กั๋นต้นไทรนี่ ถ้าว่ามีน้ำ น้ำก็จะไหลออกมาดื่มแก้กระหาย เพราะน้ำตี้เกียมไว้เนี่ยมันหมดแล้ว บ่ากองหมู่ป้อก๊าตัดกิ่งไทรนี่ ตัดตางทิศตะวันออก พญานาคก็ดลบันดาลหื้อน้ำไหลออกมา ปะโธ่ ไหลมา หมู่ป้อก๊าก็ได้ดื่มได้กิ๋นเนาะ บ่หวั่นบ่ไหวเลย ครั้นหันอัศจรรย์อย่างอั้น หมู่ป้อก๊าก็ อ่ะ จะทดลองตัดไปแถมหน้อยอะ ตะกี้ตัดไปตางวันออก บ่าเดี่ยวนี้เฮาจะตัดตางใต้ เพราะบ่ากองตัดไปปุ๊บ ปรากฏว่ามีหน่วยไม้ตังหลายไหลออกมาว่ะ ผลไม้ไหลออกมา ด้วยอานุภาพของพญานาค พญานาคเอ็นดูมนุษย์เนาะ เขาก็กิ๋นกั๋น โอ้ ม่วนงันสันแล้ว หมู่ป้อก๊านี่ก็กำเริบแหละ ความโลภเนี่ยก็ใค่ได้แถม ใค่ได้แถม ก็จ้วยกั๋นตัด ตัดไปตางวันตก บ่ากองตัด มีแม่ญิงออกมาว่ะ มาเต้นมาลำ หมู่ป้อก๊าก็จับกู้กั๋น จับกู้กับแม่ญิงหมู่นี้นะ โพธิสัตว์เจ้าบ่ต้องก๋านนะ เว้นโพธิสัตว์เจ้า เต้าอั้นบ่ปอ ยังบ่ปอกับความอยากความต้องก๋าน บ่สาแก่ใจ๋ บ่สาแก่ความโลภ หมู่ป้อก๊าจวนกั๋นไปตัดตางเหนือแถม บ่ากองตัดกิ่งไม้ตางเหนือ เพชรนิลจินดาไหลออกมา ปะโธ่ เฮ้อ โดยอานุภาพของพญานาค หมู่ป้อก๊าปากั๋นเก็บเพชรนิลจินดาใส่ล้อจ๋นเต๋มหมดเลย แม้ว่าหมู่ป้อก๊าจะทำทุกสิ่งทุกอย่าง ล้วนแต่ได้ของดีๆ ทั้งนั้น โดยความบ่คาดฝันก็มาเถิง หมู่ป้อก๊าตังหลายก็อู้กั๋นว่า ขนาดเฮาตัดกิ่งนะ เฮายังได้หมอกอี้นะ ได้ตึงน้ำ ได้ตึงแม่ญิง ได้ตึงนะ นางฟ้อนนางรำ ได้ตึงเพชรนิลจินดานี่ โอ้ ขนาดกิ่งยังได้หมอกอี้ เฮาจะเล่นต้น จะตัดต้นกั๋นหมด ต้นนี่จะสักหมอกใดหายนี่ เอาหมู่เฮาจ้วยกั๋นนี่ ประชุมกั๋นลอ ประชุม มีมติเป๋นเอกฉันท์นี่ลอ ล้มต้นเลยลอ เปิ้นว่าอยู่ฮ่มต้นไม้ใด จะไปหักกิ่งไม้นั้นมานั่งเอี้ย อันนี้บ่หักอะ หานเลย หานบ่ปอ ปั๊มเก๊าเลยนะ ปะโธ่ เพื่อจะได้ของ เออ เฮ้ย ความโลภ ความอยาก บ่มีตี้สิ้นสุด ตัณหาเนาะ โพธิสัตว์เจ้าอันเป๋นหัวหน้าป้อก๊าก็ว่า เออ มันจะเกินไปแล้วเน่อ ทำเกินไปแล้วเน่อ โพธิสัตว์เจ้าก็ไปห้ามก่ะ เออ เฮามาอาศัยฮ่มเงาของเปิ้นเนี่ย จ๋นได้อยู่สุขสบาย บ่าเดี่ยวนี้เฮาจะมาตัดเก๊าต้นเปิ้นกา มันบ่ถูกเน่อ อี้ลอ โพธิสัตว์เจ้าก็ว่าอย่างอี้ ธรรมดาผู้อาศัยฮ่มไม้ต้นใดได้นั่งได้นอน ก็บ่ควรจะหานกิ่งมา เนี่ย มันบ่ดี นี่นะ ก็บ่มีใผเจื้อ ต่างก็เอามุย เอาขวาน เอาเลื่อย เอาหยังเครื่องไม้เครื่องมือมา ตัดต้นไทรต้นนี้ พญานาคหันว่าหมู่ป้อก๊านี่ทำเกินกว่าเหตุไปแล้ว มีความโลภบ่มีตี้สิ้นสุดลอ ขนาดเฮาหื้อกิ่งแล้วนะ ยังบ่ปอ บ่าเดี่ยวนี้จะมาตัดเก๊า โค่นเก๊าเฮาไป ก็เลยสั่งบริวารอันพญานาคตังหลาย ฆ่าป้อก๊าหมู่นั้นหื้อหมด พ่นปิ๊ดเข้าใส่ ต๋ายเหีย ต๋ายอ้องเหีย หมู่ป้อก๊าหมู่นั้น เหลือไว้แต่คนมีศีลมีธรรม นะ คนตี้ฮู้อะหยังควร อะหยังบ่ควร มีความกตัญญูฮู้คุณ แม้กระทั่งต้นไม้ บ่เพียงแต่จะไว้ชีวิตเต้าอั้น พญานาคก็มอบสมบัติหื้อหัวหน้าป้อก๊าโพธิสัตว์เจ้า พร้อมกับบริวารตี้เหลืออยู่ ขนปิ๊กบ้าน เข้าไปเมืองปาราณสี จบลงไป เรื่องนี้ได้คติสอนใจ๋ว่า อยู่สามข้อเนาะ ได้คติสอนใจ๋อยู่สามข้อ นะ ข้อตี้นึ่ง โลภมากลาภหาย ข้อตี้สอง บ่ละโมบก็ได้มาก นี่เนาะ ข้อตี้สาม อาศัยใผ เปิ้งใผ อาศัยใผ ก็จะไปทำร้ายเปิ้น เนาะ อันนี้ก็ฝากไว้ ปอเวลาพอดี พอดี 4 โมง 42 เอาแล้วญาติโยม ต่อไปก็เปลี่ยนบรรยากาศ อยู่กั๋นตั้งแต่บ่าย 3 วันพูกมาเจ๊าก็ลุกเจ๊าเหียหน้อย พูกมาเจ๊าก็ตี 3 เหมือนเดิม โยมตี้ฟังตางโซนหางดง ถ้าไหลมาได้ก็บ่ชัด บ่ชัดอี้นะ วันพูกเนาะ ตี 3 ลองไหลไปตี้ 103.50 แดนดินถิ่นล้านนา วันพูกตี 3 เถิง 7 โมงไปเลย หางดงล่องใต้ ส่วน 104 เฮานี่ก็เถิงเวลา 6 โมงเนาะ สำหรับ 104 บางวันเปิ้นก็ตึก 5 โมง แล้วแต่ผังรายก๋านเปิ้น แต่ว่าเปิ้นก็ฮับทุกวันน่ะนะ ถ้าเป๋นวันจันทร์ วันอังคาร วันพฤหัส วันศุกร์นี่เถิง 6 โมงอี้เนาะ เอา ฮับสาย เจริญปอน นมัสก๋านเจ้า เจ้า อ้าว หลังกาดแม่สาวเจ้า ว่าจะได้ หลังกาดแม่สาว เจ้า โอ้ย โอนมาแหมแล้ว ท่านอาจารย์ เอาไปแหละ โอ้ เอาไปแหละ โอ้ เปิ้นนี่ เปิ้นจะได้ มาแหมละ ครึ่งๆ แหมละ ตกดีตกงามเนาะ เจ้า ท่านอาจารย์ อัน แม่ขอแนะนำหื้อเอาอัน เอาหยังก่อ เอาธรรมปะหลิมหลวงไปเตสน์คืนสักโกก่อ ก็หลวงป้อเตสน์วันนั้นลูก เตสน์วันนั้นก็ได้หมดแล้ว ก็มันบ่ตกอะ แล้วตี้หลวงป้อหั้นน่ะเนาะ ปะหลิมหลวง ก็ว่าอย่างว่าไปแต่ว่า มันบ่ได้คิวเตื้อ วนไป วนไปวนมาอยู่แต่วันเนี้ย โมทนาเนอะ แม่จันสม รอบที่สองนะ ดีกา เจ้า เดือน 9 เดือน 10 นี่ เป๋นเห็ดใบแล้วกา เจ้า เห็ดใบละ เจริญปอน ไหว้สาครับ จากตังใด น้องเบลครับ น้องเบลเนาะ อันนี้ไอ้โควิด 2 เหมือนกัน เออ เสียงเหมือนกั๋นเนี่ย ฟังเพลงตะกี้นี่ก็มีข้อคิดดีเหมือนกั๋นเนาะ พระคุณเนาะ เพลงหยังนะ เกิดเป็นคน เกิดเป็นคนอย่าเห็นแก่ตนอย่างเงี้ย อ๋อ อย่าเห็นแก่ตัวอะ คนเฮานี่เห็นแก่ตัวนี่มันก็บ่ดีเนาะ เนาะ ดี เฮาต้องอยู่ เฮาต้องอยู่หื้อเป๋นแบบพอดี พอดี บ่ดีงามน่ะเนาะ บำเพ็ญประโยชน์ ครับ อย่างตี๋ป้อตี๋แม่เนี่ย โอ้ โอ้ บ่ค่อยไหว ดีแหละ โอ้ ดีแหละ ผมก็ส่งเงินหื้อแม่โดยบ่สม่ำเสมอครับ โอ้ ครับ กตัญญู โดยบ่ขาดครับ 2,000 2,000 ตลอดครับผม แล้ว โอ้ สุดยอดกะ กราบไหว้สานะครับ หื้อกำลังใจ๋เดี๋ยวสายอื่นก็จะเข้าเนาะ สาธุ 0998366322 เจริญปอน เจ้า กราบนมัสการเจ้า ท่านพระครูเจ้า อ้าว โทรจากตังใด โทรจากแม่จันนวล แม่มาวต้นตุ้มฝางเจ้า อ้อ แม่จันนวล แม่มาวต้นตุ้ม แม่มาวต้นตุ้ม ฟังชัดดีกา เจ้า ชัดเจนดีเจ้า แม่จันนวลเนาะ แม่จันนวลเนี่ยเจ้า แม่จันนวล เจ้า ติดต๋ามตลอดเนาะ เจ้า ติดต๋ามตลอดเจ้า เมื่อเจ๊า เมื่อแลง เมื่อคืน ติดต๋ามตลอดเจ้า ดีละ อนุโมทนา ฝางแม่อาย ชัยปราการ เจริญปอน ไหว้สาเจ้า ก๋วยเตี๋ยวร้านใดลำก็ตวยมาร้านนั้นน่ะ ก็ร้าน แม่ติดต๋ามเสมอ วันนี้มีตุ๊เจ้าสนเนิ่มฮักนั่นเหตุขึ้น นั่นก็ว่าถามว่าแม่ไปทำบุญมาเนาะ เออ เปิ้นย้ายไป 104 ก๊าแม่ อีหลงว่านะ อ๋อ อ๋อ ห้อยอีหลง มันเปลี่ยนทางใหม่แล้ว บัดเดี๋ยวนี้ภาษาตี้เป๋นแม่ญิงอย่างฮู้จัก เอาลาบไปกิ๋นร้านก๋วยเตี๋ยว บ่ถ้าเอามากิ๋น จะไปเอาลาบมาเตร้านก๋วยเตี๋ยว จะไป ซื้อก๋วยเตี๋ยวแล้วไปกิ๋นร้านลาบมันไม่ได้ไง เออ เอาร้านใดร้านนั้น อยู่ไหนก็ตวยไปบุกบุกมาอยู่ได้ ว่าอย่างเงี้ย ชัดเจนดีบ่ ตี้ไหนก็สันทรายกะ สันทรายหลวงนั่นแหละ จ๋ำไม่ได้อะ ก็แต่ว่า แต่ว่าก็มี รู้จะมีสันทรายหลวงมาจัดหลายลอ เปิ้นมาแอ่วนี่ โอ้ มีจัดหลายอะ มากะเปิ้นมาแอ่วเนี่ย แม่เขาว่าเดี๋ยวฟังทางเจริญพู้นลอ ขอเปิ้นจัด เฮาจะไปกั๋นแหมหมอ แต่ว่าอย่างนั้น ค่อยว่ากั๋นเนาะ โอ้ เปิ้นเขาเซาะหาแม่ไปแป๋ง คนเฒ่าจัดหลายขึ้นน่ะ เออ ไหลหื้อเปิ้นกะ ไหลหื้อเปิ้น ไปอยู่ตี้ไหนเนี่ย บ่มี เปิ้นตั้งเพลงฮ้องตุ๊เจ้าดอยหล่ออีหลง เออ ว่านะ เออ แล้วอันอาจ๋ารย์บัตรก็ว่า ป๊า ป๊า ฟังตุ๊เจ้าดอยหล่อ มันเทศน์ม่วนดีนะอีหลง ว่านะ อาจ๋ารย์บัตรปราณนี่นะ ใค่หัวนั่นกะ ต้าน อันพระครู อันพระครูบุญธรรม อาจ๋ารย์บุญธรรม ประเดี๋ยวเป๋นพระครูศรี ต้านมหาบุญธรรม เออ พี่มนต์ อ๋อ สุดา พี่มนต์เนี่ย อันได้ยศใหม่อะ โอ้ ฮ้องตุ๊ปี้เอ้อเหรอ เออ ฮ้องตุ๊ปี้เนาะ อ๋อ บรรยงนะ อีหลอ ว่าอีหลอ ครับผม อภิวัฒน์นะเนาะ เออ เปิ้นว่า เออ แม่ว่าอภิวัฒน์ ต้านธรรมนูญแหมเนาะ ต้านธรรมนูญน่ะ เออ ธรรมนูญนี่แม่ก็เกย แม่ไปก๋านซ้าย รถไปจอดไว้เปิ้น เออ อันน่ะ นั่นกะ ด้วยนะ ดีกะ ดีอะ เออ นะ โมทนา เจ้า ต้านพระครูเอ ต้านพระครูเอ เออ แม่น แม่น ธรรมนูญ โมทนาเนอะ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า เอ้า อันนี้โทรมาจากฝางนะเจ้า ฝางนี่บ้านหยัง บ้านเสาหินเจ้า เสาหินนี่เนาะ อ๋อ อัน อ๋อ ตี้ต้านอัน อันเนี้ยตี้ว่าอันกงจักรเป๋นดอกบัวเนี่ย อ๋อ เป๋นว่าอันสาเหตุมาจากอย่างอี้เนาะ อี้กะ อันนี้กะ อันเนี้ยกะ อ๋อ เจ้ามาเข้าใจ๋มาเดี๋ยวเนี้ยกะ เออ นั่น เขาจะว่า เออ อันกงจักรเป๋นดอกบัวเนาะ อย่า ดู มาเป่งแหมบ่าเดี่ยวนี้แต๊ เจ้า ฮะ โอ้ มาฮู้กำเนี้ย เออ ว่า โอ้ เป๋นอย่างอี้กั๋นนี่ เออ คนบ่ฟังกำป้อกำแม่อยู่เนาะ นั่นละ โอ้ ขนาดเป๋นลูกเจ้าเนาะ โอ้ คนเฮามันมีกรรมเหมือนกั๋นหมดอะเนาะ โอ้ ดีละกา อัน ฟังทุกวันเลย แล้วแต่อันโทรนี่บ่ใค่ตันเปิ้น โอ้ ฟังตลอดเนาะ หลายกำแล้วนะเนี่ย ถึงมาได้เนี่ย แต่ว่านี่อัน หมอกสัก 3 โมงป๋ายนี่ฝนตกเหนือบ้านนี่นะ อันกะ อันฝั่งนี่นะ โอ้ เออ ม่วนนี่นะ กะ เออ แล้วแลงมาก็แดด วันนี้นี่แดด จิ๊บขนาดเนี่ยวันนี้นะ จุ่มเย็นกะ โธ่ เออ เจ้า ไหว้สาเจ้า ยินดีเนอะ เจ้า เจ้า อนุโมทนา เจริญปอน โอกาสไหว้สาต้านเจ้าครับ เอ้า ได้ฟังพระธรรมะวันนี้เป๋นธรรมะบรรณาการแมลง ขอไหว้สาเมตตาบารมีธรรมต้านเจ้าด้วยนะครับ สาธุป้อหนาน นำธรรมกำสอน โอ้ เพราะจิตใจ๋มนุษย์คนเฮามันจอบหลิ่งไปตี้ต่ำเนาะ มีธรรมะกำสอนไปป้องไว้ บ่หื้อมันตกไปทางต่ำ ดีครับ ได้ธรรมจึงเจ๊าจึงแลง เฮากิ๋นข้าวกิ๋นอาหารนี่ โอ้ กิ๋นสะปะเป๋นอาหารก๋าย นี่เฮาก็ได้กิ๋นอาหารใจ๋ แม่เจ๊าเหียน้อย แม่แลงเหียน้อย ก็ดีครับ ดี ขอกราบไหว้สาต้านเจ้านะครับ ป้อหนาน ป้อหนาน ครับ ป้อหนาน ผม อย่างนึ่ง ไปครับ อย่างนึ่ง นี่ เออ ป้อน้อยป้อหนานฟังกั๋นอี้ก็ดีก่ะ ป้อหนาน มีหยังก็บอกมาเน่อ บอกมา แนะนำมา ตุ๊ลูกตุ๊หลาน อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู จากตังใด จากแม่มาขี้เหล็กฟ้า แม่ปราณี แม่ปราณี เจ้า ฝนตกนะว่ามันนักหนาเดี๋ยวเนี่ย ได้อัน เอาใส่ได้ตุงเห็ดถอบเอาอะ วกเอาห้องหล่อหั้นกะ ฮะ เอาใส่วกเอาห้องหล่อหั้นเนาะ เจ้า ประเดี๋ยวเนี่ยก๋ำลังซอยเห็ดถอบอะ เอาอันใส่เข้าตุงเอาอะ เออ ตกหนักแต๊หนักว่าเนาะ โอ้ เจ้า ตุงได้ลิตรเดียวนะเจ้า เออ ถ้ามันได้หลายลิตรก็เนาะ ก็เอาไปดอยหล่อเนาะเจ้า สักหว่างนี่ก็เป๋นเห็ดใบอะเนาะแม่เนาะ เจ้า เจ้า เห็ดไข่หัน ไข่เหลือง เห็ดแดง เห็ดลมเนี่ยกะ ของกิ๋น เจ้า อยู่บนฟ้า หลวงป้อว่าอันเซเว่นธรรมชาติเอี้ย เซเว่นมา ฝนตกเนี่ย เจ้า เซเว่นออกแล้ว ผักไม้ใช้ก็เป๋นหน่อเป๋นเห็ดนี่นะ นั่นละ เออ ชาวบ้านก็ได้ขึ้นได้ขาย เศรษฐกิจดีเนาะ ของกิ๋นธรรมชาติเนาะ นั่น นี่เนาะ เจ้า เจ้า โมทนา เจ้า กราบไหว้สานะเจ้า สาธุ 16 นาฬิกา 52 นาที เหลือเวลาแถม 8 นาที อ่ะ ปี้น้องจอมตอง เวียงหนองล่อง บ้านโฮ่ง โทรเข้ามาเนี่ย สถานีใหม่เนี่ย ตั้งวันนี้เฮาจะทดลองเถิงเตี้ยงคืนนะ เปิดวันค่ำมาวันก็เชื่อม 104 ออกไป เฮาเชื่อมหากั๋นเครือข่าย แล้วก็เมืองน่านแถมนะ ขยับไปทีละสถานี เฮาก็ใหม่ๆ เฮาก็เชื่อมกั๋นระยะนี้ก่อนนะ เมินไปเมินไปก็ไล่หากั๋นนะ ทุกคลื่นไป 0998366322 เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า อ้าว น้องจ้อม เจ้า น้องจ้อมสนใจเหมือนเดิม น้องจ้อม ฝนตกก่อ น้องจ้อมนี่ ฝนตกมืดๆ นั่น สวดไปสวดมากะ ตะกี้กับไปห้าถุงยันที่ เออ อันน่ะ สวด เทศบาลก็มาจ่าย เออ เทศบาล เออ เจ้า อ๋อ ดีอะกะ เทศบาลก็มาจ่าย โอ้ ได้ดีเนาะหนูนั่นว่ะ ข้าวสารว่ะ ไข่ โอ้ ข้าวสาร ดีกะ มันดูแล น้ำมันส่ง คนไทยไม่ทิ้งกัน ขาว โอ้ หลายอย่าง ดีแล้ว ดีแล้ว มาม่าเป๋นแพ็ค โอ้โธ่ ดีกะ เป๋นลังนะกะ มันเจ้าได้นะ ฮะ คุณแม่ คนเฒ่านะกะ อ๋อ ก็คนเฒ่าอะ ต้องดูแลเปิ้น ต้องดูแลเปิ้น คนเฒ่านี่อินดูเปิ้นเนาะ เจ้า เปิ้นคนเฒ่า คนเฒ่าอินดูเปิ้น เขาได้เยียวยานะ ผมก็ลงได้ ดีกะ เจ้าได้ก็เยียวยา ได้ถึงสามคนนะ โอ้ อันนี้ลงทะเบียนได้นี่ดีกะ ลูกสาว โจคดีไป เจ้าเนาะ เจ้า ตุ๊เจ้ายังจะได้อยู่นะแม่ ตุ๊เจ้านะ โอ้ 60 บาท เดี๋ยวนี้ยังจะลดเหลือ 40 เดี๋ยวเนี่ย พระไม่จำเป็นนะ เหลือ 40 บาทดีกว่า ก้าหัวถูกแล้วตุ๊เจ้า จ้า จ้า ไหว้สาฟัง สาธุ เจ้า 104 จ้า ก็ว่ากั๋นไป จ้า ตี้จริงพระเนี่ยก็เป๋นผู้เลี้ยงง่ายนะ คะแนนเฮาอยู่กับศรัทธาเฮาเต๊อะ มีปัญหาหยังเนาะ อยู่กับศรัทธาเฮาเหีย ดูแลศรัทธาเฮาเหีย สอนธรรมะ อู้ธรรมะหื้อเปิ้นสบายใจ๋เหีย อี้ก็ปอแล้ว ตอบแทนสังคม ญาติโยมได้ฟังแล้วสุขอกสุขใจ๋ แต่อี้ปอแล้ว บ่ได้กึ๊ดเถิงหยังอะ ญาติโยมนะ 0998366322 เจริญปอน ครับ ไหว้สาครับ แหมรอบเดียวได้ อ้าว กระเจ้าอัน มีแฟนคลับ อันนั้นของพระครูอภิวัฒน์เด้อ กระเจ้าตี้หลังกาดประตู๋เจียงใหม่ครับ น้องเดียวเนี่ย เปิ้น พอดีเปิ้นฟังตึงวัน เปิ้นว่า โอ้ บ่ได้โทรสักกำเลยครับ เออ แล้วเปิ้นก็บอกว่า เป๋นหยัง เปิ้นก็เลยบอกว่า ฟังตลอด ถ้าเปิ้นบอกเบอร์ก็โทรมาได้เด้อ เออ ก็โทรได้เด้อ ก็บอกเปิ้นเนี่ยกะ น้องเบลไปฮ้องเพลงกับลวดเป่าตวยกะ 104 เน่อเองกะ อ๋อ ผมบอกเปิ้นแล้วครับ โปรดติดตาม แล้วก็เปิ้นก็บอกว่าอัน เบอร์เปิ้นไปแล้วนะครับ 0998366322 อะครับ เออ อั้นก่ะ ครับ กราบไหว้สาครับ โมทนา อันนี้ก็เปิ้น น้องเบลนี่เปิ้นเป๋นประชาสัมพันธ์บุคคลเหรอ เป๋นสื่อบุคคลเหรอ ประชาสัมพันธ์เนี่ย ไปตี้ไหนก็ไป ดีแล้ว ส่งเสริมคุณธรรม ก็เป๋นก๋ำลังใจ๋หลายๆ คนเนาะ ญาติโยมต้านตังหลาย 0998366322 ฮับสาย เจริญปอน ไหว้สาเจ้าต้านพระครู อ้าว แม่จันเพ็ญเน่อ ฟังต้านอยู่เน่อ แม่จันเพ็ญ 104 นะ แม่จันเพ็ญต้าข้ามอะ อ้าว เอ้ย ลืมกั๋นต๊ะ กดหมั่นโทรลูก ก็ฟังนะกะ บ่โทรบ่ตันเปิ้น เออ ต้องโทรพ่องกา ฟังเปิ้นฟังดีต้าน ถ้าบ่โทรก็บ่ฮู้นี่ โอ้ ได้ แต่ว่าบ่ได้ไปเนาะ ไม่เห็นได้ขึ้นดอยสามยอด โอกาสหน้า โอ้ ตังละปูนปุ้นเจ้า โอกาสหน้า โอกาสหน้ายังมี เจ้า โอกาสหน้าจึงได้ไปเนาะเจ้า ชัดดีเนาะ ฟังก๋ำลังใจ๋เน่อ สาธุ ถ้างั้นบ้านแม่ได้ยินถี่ก่อ 104 โอ้ ได้ยินชัดเจนเลยเจ้า แจ๋วเลยเนาะ แจ๋วเลยเจ้า โมทนา สวัสดี ฟังต้านตลอดเจ้า สาธุ เจ้า สาธุเจ้า แม่จันเพ็ญ คำโปธา ต้าข้ามแม่เฮีย เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ จากตังใด จากป่าข่อยใต้ ยายแดง อ๋อ ป่าข่อยใต้กะ เจ้า ยายแดง อ๋อ ได้ยิน วันนี้เอาวิทยุมาตวยมาขายข้าว ขายข้าวซุปข้าวสารเนี่ยกะเจ้า ไปเอี่ยวกาดตวยลูกนี่ แต่ เจ้า อ๋อ มันอยู่ใก้ๆ กั๋นเนี่ย จากป่าข่อยใต้เนี่ย อ๋อ อู้เถิงว่าเนี่ย ฟังตลอด เอา เจ้า อัน กดบ่ตัน เออ ไปกาดก็ยังฟังชัด ข้าวกิโล 30 บาทนะเนาะ ข้าวนึ่งกะ เจ้า อ๋อ ข้าวเจ้าก็กิโล 25 บาท ข้าวตี้หุงแล้วนะ เออ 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 ดีแล้วกะ สัมมาอาชีพ เฮาก็เปิ้งกั๋นไปเปิ้งกั๋นมา เปิ้นอยู่ได้เฮาอยู่ได้ เอียกะ เจ้า เนาะ จ้วยกั๋นเนาะ จ้วยกั๋น จ้วยกั๋น เจ้า เดี๋ยวนี้ ใก้ๆ กับบ้านน้องไหมน่ะกะ อ๋อ เอาวิทยุไปตวยนั่งกาดปู้นน่ะ เจ้า เออ เข้าท่า บ้านนี้เป๋นบ้านติดกั๋น ฟังกั๋นนักเนาะ เจ้า เออ เจ้า ฟังกั๋นนัก คนก็นักอยู่เนาะ โอ้ ม่วนกั๋นนะเนาะ เจ้า ม่วนกั๋น ม่วนกั๋น เจ้า เป๋นก๋ำลังใจ๋นะเจ้า อนุโมทนา จะไปเมินๆ ยินดี อันนี้ฟัง 104 นั่นน่ะเจ้า อยู่ตี้คนฟังกะเนาะ เจ้า มีกะ มีกะ เดี๋ยวนี้ก็หลายคน ตังบ้านสันทรายตี้ไหนก็มี เปิ้นว่า ยายแดงฟังก่อนล่ะ นั่นน่ะ เปิ้นได้ยินยายจังขอเนาะ เออ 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 จื้อยายแดงดอกตะล่อมนั่นเนาะ ยายแดง